자, 코골이가 있는데 놔두면 무슨 문제가 생기겠습니까? 우선은 첫 번째로는 내 주변 사람이 다 싫어하죠. 나랑 같이 안 자려고 하는 외톨이. 플러스 나도 싫습니다. 왜냐하면 코 고는 소리가 내 귀에 들리거든요. 그럼 쉽게 말하면 전쟁 영화 틀어놓고 자는 거랑 똑같은 거예요. 내 잠은 자고 있지만 잠의 깊이가 깊지 않다. 결국엔 자고 나도 개운하지 않다. 피곤하다. 플러스 자꾸 목에서 이런 소리가 떨리는 소리가 난다는 거죠. 그렇게 되면 어떻게 되겠어요? 목이 결국엔 처지게 돼요. 늘어지게 되죠. 늘어진 살은 끌어올려 붙이기는 너무 어렵거든요. 그대로 늘어져 있는 거예요. 그렇게 되면 하는 무호흡으로 가게 되고, 무호흡은 결국 뭐예요? 내 삶의 질과 수명 깎아먹게 되죠. 모든 장기들이 자는 동안에 산소 부족 현상을 겪게 되는 거예요. 내가 자면서 회복을 해야 되는데 자는 게 더 괴로운 상황이 되는 거예요. 그러면은 수명을 깎아먹게 되죠. 그래서 코골이는 놔두시게 되면 우리 몸의 전반적인 다양한 문제를 일으키게 되니까 있으시면 꼭 조기에 치료를 하고 관리를 받는 게 좋겠습니다.